อนุโมทนาบุญนำ นี่ก็เว้าเรื่องมงคลนั่นล่ะ อันใดมันเป็นมงคลเฮาก็ควรสิเว้า มันเป็นเรื่องที่เว้าง่าย มงคล 38 เดี๋ยวใส่กัน มื้อนี้เว้าเรื่อง สุภาษิตา จะ ยา วาจา เอตัมมังคลมุตตมัง คำว่าสุภาษิตนั่นนะยาย เป็นความเว้า เพิ่นว่าเกิดมาเอาปากมานำน่ะดี มันบ่เห็นซุมตลกติยาย มันหาอยู่หากินนำปากตั๊ว คนเฮาคือกันนี่ ดีนำปาก ยากนำท้อง เที่ยวขี้มันขา เพิ่นว่า ปากนี่เพิ่นนี่มาให้กิน ให้มันระมัดระวังนี่ หูนี่เพิ่นให้มาสองหน่วยนี่ ตาเพิ่นก็มาให้สองหน่วย เพิ่นให้ว่า ให้เบิ่งหลายๆ นั่นน่ะ ให้เบิ่งหลายๆ เรียนรู้ทางหูทางตาหลายๆ แน่ แต่ว่าปากนี่ให้ระมัดระวังเรื่องกินเรื่องเว้า แนวผู้เฒ่าเพิ่นสอนไว้เนาะ อันใดแน่สุภาษิตที่เพิ่นมักเว้ากับเรื่องปากยาย พูดมากปากเป็นสี ว่าจั่งใด ปากสิมีสี เออ นั่นล่ะ แม่นนี่ เวลาเว้ากันเพิ่นก็ว่าให้พยายามนะ เรื่องปากเรื่องเว้าให้ระมัดระวังนำแน่ เว้าแต่คุณงามความดีนั่นน่ะ คือจั่งเพิ่นมักเว้านิทานเก่าสู่ฟัง นิทานเก่า อย่างพ่อใหญ่เพิ่นมีลูกสาวงามนี่ เพิ่นเลี้ยงงัวไว้สองโตจั่งซั้นนะ ผู้ใดไปก็ไปถามไถ่งัว เอาท้ากันน่ะนะ คนหมดบ้านหมดเมืองไปท้ากันว่า เฮ็ดจั่งใดจั่งสิเฒ่าจั่งสิขายงัวให้นะ งัวสองโตมันงามน่ะนะ ผู้ใดไปเว้าก็คือเก่า ขายแน่งัว เฮ็ดจั่งใดเพิ่นก็บ่ว่าน่ะนะ มีผู้บ่าวผู้หนึ่งต่อไป ปากดีจักหน่อยเนี่ย เข้าไปก็ไปทักก่อนนั่นแหละ พ่อผมดกปกไหล่นั่นน่ะ หน้าตาใช้ไรแฉ่มช้อย ก็ว่าไป คันได้ยินแต่คำว่าผมดกปกไหล่นั่นน่ะ พ่อใช้ไรงัวงาม ว่าไปตามภาษาเพิ่นเว้านั่นน่ะ เพิ่นก็เว้าดีเนาะ ภาษาจำบ่ค่อยได้ดอก มันบ่ได้เว้าโดนเนาะ นิทานเรื่องนี้ก็ได้ ได้ยินแต่ว่าพ่อผมดกปกไหล่น่ะ เว้าไปเว้ามาถืกใจกันเลย ก็เลยยก ก็เลยขายให้ถืกๆ นั่นล่ะ ส่ำยกให้นั่นล่ะ ส่ำยกให้ ก็เลยขายแล้วๆ ก็เลยจูงงัวไป จูงงัวไปก็เลยมีคนทัก เอ้า คือเก่งแท้นะ โอ้ย ก็เลยว่า โอ้ย ภาษาพ่อใหญ่หัวล้านนั่นนะ ก็พ่อใหญ่นั่นคนหัวล้าน เลี้ยงน้อยผู้ใดก็เอิ้นแต่เฒ่าหัวล้านน่ะนะ ผู้ไปย่องก็เลยไปย่องเว้าถืกคอน่ะนะ ถืกหูถืกหยังไป เว้าถืกใจถืกจิตถืกใจนั่นล่ะ ว่าพ่อผมดกปกไหล่ ย่องคนหัวล้านเนาะ ได้ยินจั่งซั้นเพิ่นก็มีแฮงใจซั้นตั๊ว บ่ทันโดน พอแต่ได้ยินว่า โอ้ย ภาษาพ่อใหญ่หัวล้าน เว้าจั่งใดเพิ่นก็ขายให้ดอก สางัว มันสิเว้าหยังยากหั้นนะ ภาษาบ้านเฮาเว้าแบบง่ายๆ น่ะนะ บาดนี้ลูกสาวเพิ่นได้ยินบาดนี้ เพิ่นไปเว้าสู่พ่อฟังบาดนี้ ผู้พ่อพอแต่ได้ยินจั่งซั้น จูงแขน ไป พากูไปเบิ่งนะ จูงแขนลูกแล่นนำ เออ มึงก็สิไปเอาคืนกันน่ะนะ มึงคือเก่งแท้น่ะนะ มาหาว่ากูหัวล้าน ย่างกันได้มา พอแล่นกลับคืนไป เพิ่นก็เลยฟ้าวทักน่ะนะ เพิ่นนี่ก็ได้ พอแต่เห็นมาแล่นเพิ่ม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 มากับลูกสาว พ่อผมดกปกเกล้า ค่ำแล้วสิไปไหน มื้อค่ำมาแล้วสิฟ้าวไปไส สิดึงลูกแขนฟ้าวไปไสนะ พอแต่ได้ยินว่าพ่อผมดกปกเกล้าปกหัวแล้วนะ ดีใจนะ แต่บัดนี้เปลี่ยนใจใหม่ โอ้ย พ่อผู้เฒ่าแล้ว พ่อผู้เฒ่าแล้ว เอาลูกสาวดึงฟ้าวดึงลูกแขนมาให้นะ ก็เลยได้ทั้งงัว ได้ทั้งเงิน ได้ทั้งเมียเพิ่นนั่นก็ได้ เออ ผู้เว้าดี นั่นล่ะ วิธีการเว้าของคนเฮานี่ เพิ่นเว้า เพิ่นพยายามเน้นให้เว้าเรื่องคุณงามความดีต่อกันนะ เออ เวลาเว้า เอาความสัตย์จริง เอาความสัตย์จริงมาเว้าต่อกันฟัง พอที่มันอยู่นำกันได้นั่นล่ะ เพราะว่าผู้ใดก็บ่อยากให้คนมาโกหก พูดปดมดเท็จ เว้าคำหยาบ เว้าคำหยังกับเฮาดอก คำบ่ม่วน แม่น คำบ่ม่วนบ่หยังแม่น เพราะว่าความเว้าความจานี่มันเว้ามันก็ดึงใจคนยากเนาะ แต่ก็ต้องฝึกเอาเด้ อาตมาก็คือกันน่ะ บ่แม่นคนที่มักเว้าปานใดเด้ แต่ก็หัดฝึกเว้าคือกันนี่ คำบางอย่าง คำบางความ บางทีอัน คือจั่งคำผญา คำหยังนี่ โอ้ย ท่องแล้วท่องนี่ แต่กี้ก็ได้ คำผญาก็ได้ เพิ่นยังว่ามันเป็นประโยชน์นะ เรื่องใดมันเป็นประโยชน์ มันก็พยายามฝึกหัดเอา คันเฮาบ่รู้จักฝึก บ่รู้จักหัดพัฒนาเรื่องซุมื้อนี้ มันก็ไปบ่เป็นน่ะนะ ชีวิตมันก็วนๆเวียนๆอยู่พอปานนี้แหล้ว มันบ่ได้ไปไสเด้ ก็พยายามเฮ็ด เพราะว่ามนุษย์ทุกคนนี่พัฒนาได้ เพิ่นว่า มันเป็นคนที่ประเสริฐนั่นล่ะ เป็นประเสริฐก็พยายามฝึกหัดพัฒนาเจ้าของอยู่บ่เซา ใช้เรื่องเส้นทางที่มันมีนี่ มันควรอยู่นี่นะ ก็คือเรื่องทานศีลภาวนานี่นะ ฝึกเส้นทางที่เฮาหลักปฏิบัติ ที่บ่มีนอก เพิ่นว่านอกตำรานั่นล่ะ ฝึกนอกตำรานี่ เพิ่นว่าอริยมรรคมีองค์แปดจั่งซี้นะ อริยมรรคมีองค์แปดก็มีสัมมาทิฏฐิ สัมมาสังกัปโป เห็นบ่ สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว เห็นบ่ล่ะ คันเฮาสิท่อง สัมมาวายาโม สัมมาสติ สัมมาสมาธิ คันมันมีแปดอย่างจั่งซี้ คันฝ่ายปฏิบัติเพิ่นว่า ตานี่สองหน่วย จมูกก็สองรู หูก็สองหู ลิ้นก็หนึ่งลิ้น ปากเฮานี่แหละ กับใจมันเป็นตัวรองรับ รวมทั้งหมดก็คือแปด เส้นทางในการปฏิบัติ เพราะว่าใจนี่เป็นรองรับเด้ เพิ่นยังว่า ตากับหูนี่เบิ่งหลายๆ ฟังหลายๆ ไว้ แต่ว่าปากนี่ให้สำรวมระมัดระวังไว้ เพราะว่าคันผิดก็ผิด ห้วย ก็ยังเว้ายังเป็นนี่เนาะ ที่มันเป็นเรื่องกันอยู่ซุมื้อนี่ จั่งนายกจั่งซี้นะ แล้วก็เรื่องปากกันตั๊ว แม่นบ่ ที่เป็นอยู่ซุมื้อนี่ แย่กันเรื่องปาก เว้าเล็กๆ น้อยๆ ก็บ่ได้เด้ คนนั่นน่ะ คันมันผิดน่ะ มันเอาคืนยากนะ มันบ่แม่นเรื่องนั่น เอาก็โมทนาบุญนำ แย่จักหน่อยพอได้เป็นข้อคิดซื่อดอก